ফাহাদ ব্লগ। সো গাইজ, আমরা প্রায় 2 মাস পরে নতুন একটা ব্লগ লইয়া আইছি, আর আমরার ব্লগ দেখি আজকে অনেকে অবাক অই যিবা, কারণ এই টাইমে ব্লগ বানাইলে, কিতা ব্লগ বানাইলে, কুনুখানো যাওয়া নাই, আর হকলতা বন্ধ, সবে জানোইন কোভিড-19 বা করোনা ভাইরাস, যেটার কারণে আমরা ঘরর ভিতরে বন্দি। এই বিষয়ে আর কওয়া লাগতো না, সবে হয়তো জানোইন একটা বিষয়। তো আমরা বাসাত বইয়া বইয়া অনেক বোর অই গেছি, কোয়ারেন্টাইন টাইমও কিতা করতাম, কিছু করার নাই। তো তাতে চিন্তা করলাম যে একটা ব্লগ করি লাই, আপনারার লগেও বাক্কা দিন ধরি ভিডিও দেই না, তো ভিডিও দিলাইলাম। আর আমরার ব্লগ অইলো গিয়া আজকে মূল উদ্দেশ্য আমরা ছাদো যাইমু, ছাদো গিয়া আড্ডা আড্ডা দিমু, ফটোশুট করমু থুড়া, আর লুডো খেলমু। আমরা লুডো খেলা অইলো মূল উদ্দেশ্য। আর ও খেলিয়া আমরা থুড়া মজা করি লাইমু, অতা মজা করিয়া আর কিছু মাত অইবো। আর অতদিন বিজি আছলাম করি ভিডিও আপলোড দিতাম পারছি না, তো এখন আমরা ছাদো যাই। Hello guys, come back. আমরা আইছি ছাদর মাঝে, এখন ছাদো আছি। ছাদো থাকি ঘুরাঘুরি করমু। আর হকলতা নীরব একবারে, রাস্তার অবস্থা হকলতা খারাপ। আর কিতা করতাম, কিছু করার নাই, ছাদো আইয়া আমরা ঘুরাফেরা করা লাগের। সো ছাদ আপনারা অনেক পরিচিত, কারণ আমরার একটা ভিডিও বাক্কা ভাইরাল অইছিল 21শে ফেব্রুয়ারি ইন্টারভিউ, যেটা আমরা ছাদো করছিলাম, অনর মাঝে করছিলাম। সো আপনারা দেখছইন ওটা, হোপ। আর না দেখলে যারা নতুন আইছইন চ্যানেলো, তারা দেখিলউক্কা গিয়া ভিডিওটা। আর আমরা আইছি আর কিতা করতাম, আইয়া লুডো খেলতাম। সো আপনারা আগে মিট আপ করিয়া দিলাই, আজকে আমরার ব্লগো নতুন একজন মানুষ, জামিল, আমার বন্ধু, হে, তারে আনছি, হে একমাত্র। আর ঘরো যিন তিন আছইন, সব বাসার ভিতরে বন্দি, কেউ বারইতরা না ডরাইয়া। আমরা বারইছি, বাসাত বইতে বইতে ভালা লাগের না, হতার দায় আমরা বারইছি ঘর থাকি। চিন্তা করছি আমরা আপনারারে মজা দিতাম করি একটা লুডো খেলমু। লুডোর মাঝে অইলো গিয়া, তা হে আমার লগে চ্যালেঞ্জ ধরছে যে আমারে লুডোত আরাইলিবো। তো তার লগে চ্যালেঞ্জ, যদি হে লুডোত যে আমারে আরাইলায়, তে আমি কানো ধরি উঠবস করমু 10 বার, 10টা। আর যদি আমি তারে আরাই, হে করবো আমার সামনে কানো ধরি উঠবস আপনারার সামনে। তো কিচ্ছু করার নাই, এখন আমরা লুডো খেলতে অইবো পয়লা। আর কিতা বন্ধু, রেডি নি? না, না, তোমার করা লাগবো চ্যালেঞ্জ বন্ধু, একটা চ্যালেঞ্জ। কানো ধরা নি? কানো ধরা, আর কিচ্ছু নাই, কানো ধরা। আমি আরলে কানো ধরতাম, তে আর তুমি আরলে অইবো। দেখা যাক, আমরা একটু লুডো খেলমু ভাইয়া। বাক্কা রইদ, বেশি রইদ বাইরে। যে এর আগে আমরা একটা ফটোশুট করিলাই সাইডর সাইডর। খুব সুন্দর এলাকা, সবতা নীরব একবার, কিচ্ছু নাই, আওয়াজ টাওয়াজ কিচ্ছু নাই, এমনে গাড়ি ঘোড়া খালি আওয়াজ অইতো, এখন খালি পাখির আওয়াজ আর। তো আপনারা দেখতা পাররা, ওই দেখউক্কা কি অবস্থা, সবতা নীরব। কুনু গাড়ি ঘোড়ার আওয়াজ নাই। ও, ওকে, আপনারে দেখাইলাই আগে আমি। জজ করিলাও তোমার হকলতা। দেখরা আমরা এখন লুডো খেলমু। খেলিয়া দেখতে অইবো এখন কে জিতে। তো আপনারা দেখউক্কা লুডো খেলা এখন। ইয়ো। দুঃখের বিষয় অইলো গিয়া যে খেলাত হারি গেছি আমি। জিততাম আছলাম থুড়া, তারে দিলাইলাম বুলে আমার ভিডিওত আইয়া কানো ধরতো। ও তার দায় তারে জয়টা দিলাইলাম, না নি বন্ধু? ভিডিওত তুই কানো ধরতে না নি? না, আমার ভিডিও দেখো না, আমি কানো ধরতাম না। আচ্ছা বন্ধু, বন্ধু। কানো ধর। রংসা, রংসা 100%। রংসা ইতা কামে না। রংসা। রংসা। মারিলা রংসা, আজান পড়ের, আজান পড়ের। রংসা, গাইস, সবে দেখছেন রংসা খাওয়াই মুতারে। আমি রংসা খাই না। না বন্ধু, ফিকা চা। না, ফিকা চা খাই। বন্ধু, ডাইলচিনি, এলাচি, মরিচ হকলতা দি ফিকা চা খাওয়াই। না, ফিকা চা তো সমান, ডাইলচিনি যে দেখাই দে, তা দেখাই দে। এক কাম কর, তুই মানে দুইটা কই দে না। দা, বন্ধু, ইতা করিস না। ফিকা চা, ডান। ফিকা চা দুইটা, ফিকা চা দুইটা। বাঁচি যাইবি একটা, তুই বুঝা না, কর না। করোনা, করোনা খাইলে, ফিকা চা খাইলে করোনা যাইবে। By the way guys, একটা কিতা, একটা মেসেজ, একটা গুজব বার অইছে যে ফিকা চা খাইলে বুলে, মানে রং চা যেটা সিলেটি ভাষায় ফিকা চা কয়, এটা খাইলে বুলে করোনা ভাইরাস যাইবোগি। ই ধরনর কিচ্ছু নাই, ইতা আন্দাজি গুজব ছড়ানি অইছে, তো আপনারা ইতা গুজবো কান দিবা না। আর আমরা ই বিষয়ে অনেক সচেতন থাকবা, সব বাসাত থাকবা, আশা করি সব বাসাত আছইন, বালা আছইন, সুস্থ আছইন। বালা থাকার কথা নায়, তবে সুস্থ আছইন, বাসাত আছইন সব। আমরাও বাসাত আছি, তবে আমরা ছাদো উঠছি আইয়া বাতাস খাইতাম করি, আর থুড়া চিল করতাম করি। বালা লাগে না বাসাত বইয়া মোবাইল টিপতে টিপতে কিতা করতাম। ও তার দায়, আপনারা বাসাত থাকউক্কা, বালা থাকউক্কা, আর সময় না কাটলে যেতা করউক্কা, যেতা ইচ্ছা মনর, ওতা ইচ্ছা করউক্কা, বাসাত থাকউক্কা। আমরাও বাসাত আছি, আমরাও তো বাইরে ঘুরাফিরা করতাম, এখন বাসাত হামাই গেছি ভিতরে। আর ইতা গুজব টুজবো কান দিবা না। আর অনেক মেসেজ ফরওয়ার্ড, আমার চাইর পাঁচটা বন্ধু আমারে ফরওয়ার্ড করে মেসেজ, সব বন্ধুরে ব্লক মারিয়া রাখছি। ইতা আন্দাজি message forward, WhatsApp অনেকটা মেসেজ ফরওয়ার্ড করিয়া দে, বুলে 10 জনরে ফরওয়ার্ড করো তে 20 তুমার উপরে হতা অইবো, আর যদি না করো তে তুমার উপরে হতা অইযিবো। ইতা কিচ্ছু নায়, আর ইতা গুজবো কান দিবা না কিচ্ছু। আর এখন অইলো যেহেতু হারি গেছি ম্যাচো, এখন কিছু না কিছু একটা করতে অইবো তো, হে হারাইলিছে আমারে। এখন হে কিতা কয়, এখন জামিল কিতা করতাম কও বন্ধু? 10 বার না পাঁচবার বালা। কিতা? কান ধরি না। বন্ধু, টাইগার বালা। টাইগার খাই না আমি। Ice cream. Ice cream, ice cream খাইলে তো বেটা বাসার প্রবলেম অই যাবে। বাসার ভিডিও দেখা না মানছে একটা, আইসক্রিম বালা, আইসক্রিম ডান। আইসক্রিম। 15 টেকা একটা বালা, না 25? বেশি হয়েছে, আইসক্রিম খাইলে আমার ঠান্ডা লাগি যিবো। কিতা খাইতে কও? সান চিপস কয় জানি 15 টেকা, না লেইস 25 টেকা। Ice cream, ice cream. Ice cream ডান। আচ্ছা, গাইস। গেছে সপ্তাহ খাইছিলাম আইসক্রিম। ওকে, তাইলে ঠিক আছে, তার আইসক্রিম খাই, আইসক্রিম খাইলে আমরা চ্যালেঞ্জ অ্যাকসেপ্টেড, মানে আমি হারি গেছি, এখন তারে আইসক্রিম খাওয়ানি লাগবো। তো আচ্ছা, আইসক্রিম খাওয়াইলিমু। এর আগে আমরা কিছু সময় চিল করিয়া যাইগি ছাদো, আর আজান পড়ি গেছে, নামাজ যাইতে অইবো। এর আগে আমরা একটু চিল হয়ে যাক আমাদের। চল, আমার আগে আপনারারে একটা মেসেজ দিতাম যে আপনারা ই রেলিঙ্গো ধরি ধরি লামতা না, নিষেধ। এখন তো ধরি ধরি লামার দরকার নাই। আমরা ইতা ধরি ধরি লামিয়ার না। আর ভিডিওটা ভালা লাগলে লাইক করবা, কমেন্ট করবা, শেয়ার করবা। তো এখন আমরা যাইমুগি জামিলরে আইসক্রিম খাওয়ানিত। তার কথা আছলো তারে আইসক্রিম খাওয়াইতাম, তো এখন আমরা তারে গিয়া আইসক্রিম খাওয়াইয়া লইয়া আই গিয়া। তো কিন্তু ধরবা না, মেসেজ যে কিন্তু কোনো সময় ধরার দরকার নাই। ওকে, ডান। অইছে তো? ওকে, ব্রো। ওকে, শেষ। জামিলর আইসক্রিম ডান। সো গাইজ, বাসাত আইয়া পয়লাউ আপনারা আত ধুইবা। তো আমি এখন পয়লা পানি ছাড়ছি, ছাড়িয়া এখন হ্যান্ড ওয়াশগু লাগাইয়া গছলিয়া গছলিয়া খসলিয়া মসলিয়া আতটা ধুইয়ার। দুই আত একলগে ধোয়া দরকার, কিন্তু আমি আমার এক আতো ক্যামেরা থাকায় তো ধুইতাম পারিয়ার না দুই আত একলগে। তো পয়লা ধুইয়ার, ধুইয়ার, ধুইয়ার। করোনার বাপ অয় এখন আমার লগে লাগতো পারতো নায়, যদি এখন ইলান আত ধুই আর লাগে আমার আতো। তো আপনারা অলান আত ধুইবা, যদি বাইরে যাইন, গেলে আত ধুইবা। এখন আমার 2 নাম্বার আত ধুইয়ার, ধুইয়ার, ধুইয়ার লাগাইছি একবারে বালা করি। তো বাইরে গেলে মাস্ট বি বাইরে থাকি আইয়াউ লগে লগে আত ধুইবা, ইম্পর্টেন্ট একটা। আত ধোয়াউ লাগবো আপনার। আর ঘরো থাকইন যদি কত সময় বাদে বাদে আত ধুইবা, এটা তো কোনো ভাইরাস লাগলেও আর ধরতো নায় শরীলো। দরজা জানালা লাগাইয়া রাখবা সবসময় বাসাত। যেমন হোপ গাইজ ভিডিওটা আপনারা এনজয় করছেন, এনজয় করলে ভিডিওটা লাইক করবা, কমেন্ট করবা, চ্যানেলো যারা যারা নতুন অইছেন তারা চ্যানেলটারে সাবস্ক্রাইব করিয়া বেল আইকনটা প্রেস করিয়া রাখবা। সো গাইজ, একটা বিষয় অইলো গিয়া, যদি আপনারা ঘর থাকি বার অইন, কেউ তো ঘর থাকি বার অইন না জানি, তার বাদে ঘর থাকি যদি বার অইন তাহলে মাস্ক ব্যবহার করবা সবসময়। আমরা আজকে মাস্ক ব্যবহার করছি না, আমি করছি না, জামিলে করছে, কারণ অইলো গিয়া আমরা ছাদে উপরে গেছি, তার মাস্ক ব্যবহার করছি না, তার বাদেও যে যেখানো গেলেও মাস্কটা ব্যবহার করবা। আর অইলো গিয়া আপনারা ঘরো থাকবা সবসময়, ঘর থাকি বার অওয়ার দরকার নাই। আর কত সময় বাদে বাদে হাত ধুইবা বালা করি। আর আরেকটা অইলো গিয়া, কিছু জিনিস আছে, দি সিলেট chamber of commerce ইন্ডাস্ট্রির পক্ষ থাকি একটা দেওয়া অইছে একটা leaflet. So leaflet অনেক জিনিসপত্র লেখা আছে, ও দেখতা পাররা আপনারা, পজ করিয়া আপনারা দেখি লিবা, ইনো কিতা কিতা লেখা আছে। আর অনো হটলাইন নাম্বার দেওয়া আছে, যেটা আমি আপনারারে নিচে দিয়া দিমু, কোনো দরকার পড়লে আপনারা দিয়া দিলাইবা। আর অইলো গিয়া আপনারা ফেক নিউজগুলা হুনবা না। যদি আপনারা কোভিড-19 অথবা করোনা ভাইরাসের বিষয়ে নিউজ হুনতে হয়, তাইলে আপনারা, নিচে আমি ডব্লিউএইচওর লিঙ্ক দেওয়া আছে, ওয়ার্ল্ড হেলথ অর্গানাইজেশনর লিঙ্ক নিচে দিয়া দিলাইছি, অন থাকি আপনারা সব নিউজ পাই লিবা। তো ডিসক্রিপশন থাকি লিঙ্কটা চেক করি লিবা, important link. So আরও ভিডিও আনমু, যতদিন বাসার ভিতরে আছি ততদিন বাসার ভিডিও আইবো। আর দোয়া করবা সবে। সো আজকে অনো বিদায়, আসসালামু আলাইকুম।